హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సంతోష్ నెట్వర్క్. ఈరోజు మన వీడియోలో చెప్పబోయే టాపిక్ ఏంటి అంటే, నేను ఇది రియల్మీ ఇయర్ బడ్స్ రీసెంట్గా తీసుకున్నాను. 1600 రూపీస్ కాస్ట్ పడ్డాయి అనమాట. ఇది తీసుకొని ఒక 2 days వాడానమాట. 2 daysలో ఒకటి కనెక్ట్ అయితే ఇంకోటి కనెక్ట్ అవ్వదు. ఓకేనా, రెండు ప్రాపర్గా ఒకే టైం కనెక్ట్ అవ్వవు. అదేవిధంగా నేను తీసుకొని ఒక 15 days అయింది, తర్వాత ఛార్జింగ్ ఎక్కడం ఆగిపోయింది అనమాట. ఓకేనా, మెయిన్ ప్రాబ్లం ఛార్జింగ్ ఎక్కదు, తర్వాత రెండు ఒకేసారి కనెక్ట్ అవ్వవు. చెప్పాలంటే దిస్ ఈజ్ ద వర్స్ట్ ప్రోడక్ట్. నేను 1600 పెట్టుకున్నాను, కనీసం 16 days కూడా వాడలా. ఓకేనా, అనవసరంగా ఒక 1600 పన్నీటిలో పూసిన బూడిదలాగా అనమాట. నా 1600 రూపాయలు వేస్ట్ అయిపోయినాయి. ఓకేనా, నాది వేస్ట్ అయ్యి సరే నేను దీని గురించి చాలా రివ్యూ చూశాను. రెడ్మీకి ఎంఐకి కంపేర్ చేసుకుంటే రియల్మీ చాలా బాగుంది అని చెప్పి చాలామంది చెప్పేసరికి నేను గుడ్డులో మెల్లగా వెళ్ళి తీసుకొని కొనేసాను అనమాట. తీరా కొన్నదాకా 1600 బొక్క అయిపోయింది. తీరా సర్వీసింగ్కి వెళ్తే ఎవడో పట్టించుకునే నాదు లేదు. అక్కడికి వెళ్ళి ఇక్కడికి వెళ్ళి ఇచ్చేయాలి. ఇంత తలకైన దేనికి అసలు. దీని బదులు మీరు బ్లూటూత్ తీసుకోవాలనుకుంటే శాంసంగ్ లెవెల్ యూ అనేది చాలా బెస్ట్ అనమాట. నేను అవి 2 వాడుతున్నా, అది నాకు 2 days వరకు ఛార్జింగ్ వస్తుంది. ఇవి మాత్రం ఎవరు ప్రిపేర్ చేయకండి. వీటిల్లో కొంచెం హై ఎండ్లోకి వెళ్ళినట్లయితే ఐఫోన్ ట్యాబ్ అవి ఉంటాయి కదా, సంథింగ్ ఐఫోన్ కానీ ఐఫోన్ వచ్చేసరికి తీసుకున్నట్లయితే ఐఫోన్ అనేది చాలా బాగుంటుంది అనమాట. ఇవి మాత్రం దయచేసి ఎవరు ప్రిపేర్ చేయొద్దు. నాలాగా మీరు ఎవరు మోసపోవద్దు. ఓకే.